이 상태에서 한순간에 힘주고 있어요. 돌려서 오른발 나올 때 앞수 자 백도 뒷스윙을 돌렸다가 때려야 멀리 가는데 지금 이거밖에 안 하잖아. 뒷스윙 돌려서 나와야지. 자 지금 차야되는데 뒷스윙이 아직도 안나와지. 치기 전에 돌려서 때려야 돼. 이게 팔로만 돌리면 한계가 있어요. 밀렸을 때 빠르게 허리 힘 돌려요. 지금 포핸드 칠 때도 허리 힘으로 치잖아요. 지금 백 지금 이렇게만 치는 느낌인거 똑같은데. 이거 백도 팔로만 감이 안되고 상체 힘 돌아오는 힘으로 돌아오는 힘으로 쳐야 돼. 자 백 클리어 한번. 백 클리어를 한번 해볼게요. 자 시작. 일단 클리어 할 때 백 잡고 백 살짝 대각 모서리. 그렇지. 그 상태에서 왼발 나갈 때 벽붓나 생각하고. 벽붓나 생각하고. 그렇지. 여기 앞에 벽붓나 생각하고. 그리고 허리 더 틀어. 그렇지. 왼발 중심 먼저 앞으로 가고. 이 상태에서. 그렇지. 한순간에 힘 주고 있어요. 돌려서. 오른발 나올 때. 앞수. 자 준비. 하나. 스톱. 오른발 다 따라다오면 안 되지. 하나가 뭐예요. 하나. 스톱. 둘. 셋. 다시. 하나. 스톱. 그렇지. 공 왔다. 공 왔다. 그러면은 돌려서 차야겠지. 여기 손목. 여기 손목. 여기를 맞아야 되는데 얘가 앞으로 나와버리면 안 돼요. 돌려서 손목. 돌려서 손목. 돌려서 여기 손목. 여기 스윙만 잘 쓰면. 알겠죠. 자. 준비. 앞으로 돌아볼게요. 시작. 하나. 둘. 자. 백도 뒷스윙을 돌렸다가 때려야 멀리 가는데 지금 이거밖에 안 하잖아. 뒷스윙 돌려서 나와야지. 뒷스윙 뒤에서 돌려서 오른발이랑 같이. 시작. 뒷스윙 돌려서 같이. 그렇지. 자. 시작. 하나. 둘. 일단 이것만 해봐. 하나. 그렇지. 그냥 위에서만. 하나. 공 올 때 오른발. 기다렸다가. 하나. 공 오면은 등 보여야 돼. 등. 그냥 이러고 있다가 공 오자. 그러면 오른발 나오면서. 하나. 이것만 해봐. 여기서. 뒤에 손목에서. 뒤에 손목에서 윗 손목 같이. 알겠죠. 근데 지금 앞. 위에서 앞 손목으로 나와 버리지. 뒤에서. 앞에 손목. 그렇지. 뒤에서. 뒤에서. 앞에 손목. 다시. 뒤에서. 앞에 손목. 콩 더. 뒤로 해봐. 뒤로 해봐. 하나. 그렇지. 등 보이게. 하나. 둘. 다시. 등 보이게. 하나. 둘. 다시. 하나. 둘. 다시. 시작. 하나. 둘. 그렇지. 하나. 둘. 왼발은 항상 중심을 잡아놓고 돌렸다가 손목이 위로 올라와야 돼. 손목이 그대로 위로 올라와서 오른발을 타야지. 그렇지. 다시. 하나. 둘. 돌려서 오른발. 그렇지. 다시. 준비. 이렇게 와봐. 돌려서 오른발. 그렇지. 준비. 돌려서. 여기로 와야 돼. 머리 뒤로. 머리 뒤로 돌려서 위로 쭉. 그렇지. 준비. 뒤로 돌려서 위로 쭉. 그렇지. 그 수행 연습을 좀 연습하고 있을게요. 자. 준비. 하나. 둘. 돌려야지. 치기 전에 돌려놓고. 하나. 자. 지금 차야되는데 뒷스윙이 아직도 안나와지. 치기 전에 돌려서 때려야 돼. 자. 그렇지. 미리 돌려놓고 때려. 에이. 안돌려. 돌려봐야 돼. 왼발. 왼발 나와봐. 시작. 쏙. 오른발 나왔네. 왼발만. 쏙. 돌려서. 자. 앞으로 와볼래요? 자. 여기서 출발할 거예요. 준비. 시작. 하나. 아니. 준비. 하나. 그렇지. 준비. 하나. 돌려서. 둘. 준비. 셔틀 치워주세요. 시작. 하나. 하나. 둘. 등 보이게. 둘. 셔틀은 봐야지. 셔틀은 봐야지. 하나. 그렇지. 셔틀 치워주세요. 등은 보이는데 셔틀은 봐야 돼. 다시. 하나. 둘. 하나. 둘. 그렇지. 하나. 둘. 왼발 중심 잡아나. 오른발 나갈 때 수행. 하나. 둘. 하나. 둘. 험난한 길이 예상되죠. 한 번에 안 돼도 돼요. 꾸준하게. 이게 팔로만 돌리면 한계가 있어요. 밀렸을 때 빠르게 허리 힘 돌려요. 지금 포핸드 칠 때도 허리 힘으로 치잖아요. 지금 백. 지금 이렇게만 치는 느낌이고 똑같은 거. 이거 백도 팔로만 감이 안 되고 상체 힘 돌아오는 힘으로. 돌아오는 힘으로 쳐야 돼. 그렇지. 준비. 자. 돌아오는 힘으로. 괜찮아요. 시작. 돌아오는 힘으로. 땅. 땅. 박자 딱 맞춰봐요. 왼발. 오른발. 왼발. 오른발. 왼발. 오른발. 왼발. 오른발. 지금 뭐야. 준비. 왼발. 오른발. 하나. 둘. 왼발. 오른발. 하나. 둘. 왼발. 이거 여기서 이렇게 돌리면 안 되지? 그렇지. 내 머리 뒤에서 돌려. 하나. 둘. 셋. 넷. 하나. 둘. 셋. 넷. 쏙. 하나. 여기서 돌려. 여기서. 하나. 여기서. 하나. 여기서 나와야 되는데 지금. 이렇게 돌려서 이렇게 나와. 이렇게 작기만 해도 되겠어요? 준비. 하나. 그렇지. 둘. 셋. 다시. 자. 시작. 하나. 돌려. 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 위로 올려. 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 둘. 그렇지. 준비. 시작. 하나. 돌려. 내렸다가. 올려. 그렇지. 그 느낌이라봐요. 알겠죠? 헛스윙해야 돼. 헛스윙해야 되니까 스윙을 맞춰봐요. 자. 준비. 하나. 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 돌려. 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 오른발. 스윙. 잘했어. 잘했어. 그냥 헛스윙이에요. 헛스윙. 자. 준비. 하나. 돌려. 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 스윙. 그렇지. 다시. 하나. 돌려놔. 돌려놔서. 위로 올려. 위로 올려. 잘했어요. 이제 하나. 돌렸다가 위로 올려. 그렇지. 괜찮아. 차라리 이게 나아요. 하나. 왼발 나가면서 다시. 다시. 그렇지. 돌려. 위로 올려. 손목 위로 올려. 스윙은 예뻐. 공 안 맞춰야 돼. 스윙이. 스윙이 저절로 되잖아요. 공도 언젠간 맞게 돼 있는데 스윙 이상하게 한 상태에서 공만 맞추려고 하면 안 늘어요. 자. 준비. 하나. 둘. 둘. 괜찮아. 헛스윙해야 돼. 나 그냥 자신께 스윙해. 그렇지. 일단 스윙만 연습. 알겠죠? 자. 바꿔주세요. 뛰는 펜드에서. 자.